chanh là hốt, chanh là hốt. Từ chuyên khi đằng chuyên, mau sạm khi đằng sạm, từ lưu khi đằng lưu, mau khom khi đằng khom thiệt. Ôi, ta không kết giang na, khuyên phơi cho họ chanh sốt, khuyên cho họ chanh sốt. Ô, linh, mau tụt tua, ខ្ញុំនឹងជួតម្លាយទឹកឯងគេថាសម្ដេចដែលជួជួយរឹតហើយប្រព័ន្ធទឹកខ្ញុំទៅជួណាទៀតទៅជួណាទៀតខ្ញុំបានប្រកាសប្រាប់គេថាបើសិនណាសិនណាជាខ្ញុំជាប់ឆ្នោតខ្ញុំនឹងធ្វើខាងក្រសួងសុខាភិបាលជួយបងប្អូនព្យាបាលមិនយកលុយមួយកាក់ឬក៏មួយសេឬក៏មួយជ្រុងកញ្ចក់ណាក៏ប៉ុន្តែបាយជាគិតអមអ្វីគេថាមិនចាំបាច់ទេមជ្ឈមណ្ឌលគេថាដូចជាហាមន្ទីរពេទ្យគ្រប់ឃុំអស់ហើយគ្រប់ខេត្តអស់ហើយហាគេមានអស់ហើយមិនចាំបាច់ទេលោកអើយលោកទៅដល់នោះខ្ញុំទៅនេះទៀតខ្ញុំថាឲ្យតែខ្ញុំជាប់ខ្នោតខ្ញុំនឹងហ៊ានធ្វើស្ពានធ្វើឲ្យបងប្អូនប្រជាជនដែរគេថាមិនបាច់ទេសម្ដេចតេជោធ្វើស្ពានធ្វើអស់ហើយខ្ញុំដើរទៅជួអណាទៀតខ្ញុំបន្តទៀតថាបើសិនជាខ្ញុំជាប់ឆ្នោតខ្ញុំនឹងទិញមេកោឲ្យមកផ្ទះពីរក្បាលគេថាបើទិញម៉ងមានស្មៅឯណាឲ្យស៊ីអូយមិនទៅនិយាយយ៉ាងនេះខ្ញុំថាបងប្អូនកំភៃពេលណាខ្ញុំជាប់ខ្ញុំនឹងជួយអង្គបងប្អូនក្នុងមួយផ្ទះមួយបាយគេថាគេធ្វើស្រីនាំចេញទៅលក់កែវផ្ទះទៀតតែខ្ញុំទៅជួណាខ្ញុំបន្តទៀតខ្ញុំបានប្រាប់បងប្អូនថាចាំមើលពេលណាដែលខ្ញុំឆ្លាក់ឆ្នោតឆ្នោតខ្ញុំនឹងឧបត្ថម្ភវ័យចាស់ចាប់ពីអាយុ65ទៅ40,000ម្នាក់ក្នុងមួយខែខ្លះមកផ្ទះមាន2អ្នក3អ្នកគេថាមិនចង់បានកូនគេចិញ្ចឹមអស់ហើយកូនគេចិញ្ចឹមអស់ហើយលោកគូរ៉ាន់ឯងគិតមើលប៉ុណ្ណឹងចុះខ្ញុំថាសុកចិត្តចាញ់ចុះស្មានថ្មគេធ្វើមែនតែខ្ញុំថាខ្ញុំជួយម៉ូតូមកផ្ទះមួយផ្ទះមួយគេថាផ្ទះគេម៉ូតូមាន3ហើយឡាន2ទៀតខ្ញុំទៅជួណាអូយគាត់ក្រោយគេរហូតសួតតែគាត់កោខ្ញុំមានន័យអីគាត់កោខ្ញុំមានន័យអីខ្ញុំចង់ដោះពីឥឡូវប៉ុន្តែលោកឯងគិតមើលខ្ញុំបានឃោសនាថាកម្មកោពេលដែលខ្ញុំជាប់ឆ្នោតកម្មកោប្រាក់ខែគូឲ្យ150គេថាណែអា80អាប់មករយជាតំណត់ដៃរបស់គេទេក៏ប៉ុន្តែគេដេមួយថ្ងៃក្នុងមួយបងគេណាទៅ10ដុល្លារទៅ5 10ដុល្លារអ្នកហោចណាគេថាណែគេធ្វើហ្នឹងគេប្តឹងជើងអ្នកណាកម្មករណាដែលខ្ជិលអ្នកណាដែលអាសាគេធ្វើបានជាង200ណោះអូយអ្នកអាសាជាខ្ញុំប្រាប់បងប្អូនអ្នកឡើងស្នោទៀតខ្ញុំថាបងប្អូនពេលណាខ្ញុំជាប់បងប្អូនឯងមិនបាច់ឡើងស្នោទៀតទេខ្ញុំនឹងទៅនេះគាត់ថាបើអញមិនឡើងស្រុកបាស្កតាទីអូយទៅជួណាទៀតអូយអូយខ្ញុំដូចជាអស់តម្រេះហើយកុំអាលអស់សង្ឃឹមណែយើងថាធ្វើខ្នល់គេថាមិនបាច់ទេឥឡូវណាផ្លូវខ្វាយខ្វាយហើយពេញមុខផ្ទះអស់ហើយមិនចាំបាច់អូយដឹងទៅជួណាដឹងទៅជួណាក្តាប់ហ่ะមានគ្នាយើង2នាក់ទៀតណាឃើញទេគ្នាយើង2នាក់ទៀតដែលយើងអាចសង្ឃឹមបានត្រឹមត្រូវអា2នាក់នោះយើងអាចប្រើបានវាគ្រប់ត្រូវបាច់ជាឆ្វេងស្ដាំមានអា2នាក់នោះវាអាចជួយណារំលែកទុក្ខរបស់យើងឲ្យចេញពីឡាតែតរបស់យើងពួកអា2នោះទុស្ដីវាខ្លាំងជាងយើងខ្លាំងតែយើងរត់តលុយកាក់ឲ្យយើងវាធ្វើតាមយើងអាហ្នឹងវាសំខាន់រឿងលុយបុកបិទមាត់ឯងឲ្យឯងធ្វើតាមរបស់យើងយល់ទេឥឡូវម៉ងទៅជួវាណាអើយប៉ុន្តែថាយើងចេញឆ្លក់ណាក៏គេដឹងឆ្លក់ណាក៏គេហៅការពិតយើងធ្វើហោខ្ញុំបើសិនជាខ្ញុំជាប់ឆ្នោតទៅខ្ញុំធានាសុវត្ថិភាពបងប្អូនមិនឲ្យមានស្អីស្អីណាគេបង្កើតភូមិឃុំសុវត្ថិភាពឲ្យទៀតអូខ្ញុំនិយាយរហូតដល់ថ្នាក់ម៉ូតូឌុបមិនថាបងម៉ូតូឌុបបន្តិចបើសិនខ្ញុំជាប់ឆ្នោតខ្ញុំដូរម៉ូតូឲ្យបងឯងខ្ញុំដូរម៉ូតូឲ្យបងឯងភ្លាមថាមិនបាច់ទេអញគង់ដូរយូរហើយបងអញចាស់អញទិញអាថ្មីអត់ទៀតគេចិត្តត្រូវដល់ពេលដូរអើអូយតោះឥឡូវជួបពីអ្នកហ្នឹងតែជួបពីអ្នកហ្នឹងប៉ុន្តែអាពីអ្នកហ្នឹងដឹងឲ្យវារឿងលុយឲ្យវាយល់ទេសំខាន់នឹងលុយសំខាន់នឹងលុយឲ្យហែងប៉ុន្តែលក្ខខណ្ឌជាមួយវាបើសិនជាហែងប្រមូលណាប្រជាជនឬក៏កម្មករ
ឲ្យបានច្រើនឧបត្ថម្ភឯងច្រើនតែបើឲ្យធ្វើតិចឧបត្ថម្ភឯងយ៉ាងក៏តិចតិចតាមមិនដែរមែនទេចាំមើលវាមើលសន្ទុះវាធ្វើដល់ប៉ុណ្ណាបើដល់ស្មាននឹងវានៅកន្លែងណាតែនិយាយមិនដឹងមានអីណាមិនដឹងជាហាងកាទៀវគឺនៅតុកវែងបាទដល់ឈិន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 នៅក្នុងដាពូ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 ចាំតាដូចចង់ដើរទៅមុខតិចថយក្រោយតិចអាឡូហមសុបាយថាទៀតឯងគិតមើលយើងចង់ថាយើងសាលារៀនសាលាគ្រៀនគេមានណាអឺផ្លូវស្នោផ្លូវស្នោគេធ្វើមានអូស្ពានគប់កន្លែងស្អីក៏មានអីក៏មានអស់ហើយយើងថាគេប្រឡាយអីក៏គេធ្វើអស់ហើយស្អីទៀតធ្វើក្រោយគេអារ៉ាគេមើលមើលហើយខ្លួនយើងនេះតែបន្ទប់ទឹកមួយមិនបានសង់ឲ្យគេផងណាឥឡូវគិតមិនអាយតើណាគេជឿយើងហ៎ជឿជន់ឥឡូវដូចធំយ៉ាត់ហ្មងបាក់ទាញហ្នឹងមិនស្រួលទេណាដូចយ៉ាងយ៉ាត់ហ្មងអើយើងនិយាយអីគួរយើងជឿយើងខ្លាចទេអត់ទេអើតែចេះតមាត់ទៀតតមាត់ទៀតចេះតមាត់ទៀតឥឡូវឥឡូវបើថាយកល្អចេះទេគោលយោបាយយើងដើម្បីឲ្យប្រជាជនញាក់កាច់ហ្មងមែនឃើញចេះហ្មងហើយឲ្យលឺឈ្មោះខាងយើងគឺតត្រនហ្មងអើហើយហោមើលមើលអើហោស៊ីអីអូអូដឹងតត្រនវារបស់ស្កលយើងហ្មងអើខ្លាចញញើតហ្មងអើញញើតយើងមានប្រាប់យ៉ាងចេះទេខ្សែប៉ះពួកយើងអើមកប៉ះយើងគឺយើងយកឈ្មោះនេះជាធំមកក៏ខ្លាចគាត់លឺឲ្យគេញយអើដូចស្អីដូចនឹងទៅជាពូពូយកបង្កើតដូចទៅទូស្រ័យហ្នឹងអើសអី21ហ្នឹងអើពូបង្កើតគឺថាពូបង្កើតមកអញ្ចឹងបែរជាស្រាវជ្រាវមកណាហែងចប់មកក្មួយស្អីណាញ៉ៃញ៉ៃនោះខ្សែស្លាយស្អីហែងតែទូចាស់ទៀតអើអីមកនេះគុំដាក់ពីណាខ្លាចមកដែរមេយើងឥឡូវដូចទឹកមាត់សាបអាលៀបមកហើយនិយាយគេឡើងជឿអស់ហើយគិតមើលហើយមេយើងឥឡូវនិយាយមកដូចចង់ជឿចង់តែសាយវិសាទមិនទេអញអើយូយូទៅអត់មានពាក្យអីនិយាយទៅនិយាយរឥវ៉ាន់កាទៅនោះអត់ប្រជាជនខឹងឥឡូវប្រជាជនគេខឹងគ្រប់គ្នាទាំងអស់អញ្ចឹងហើយទៅហីបើណាមិនចង់កំហឹងហ่าម៉ែឲ្យយើងងាប់អាពតអើហើយដល់ពេលមិននិយាយថាអាពតគាត់មិននិយាយអត់ស្ដាប់ទេអូមេអញហ្នឹងចង់សាយសាទៅទៀតអើហើយដល់ចឹងយើងទៅហូចនិយាយអីក៏គេអត់ជឿដែរហ่าគាត់ជឿយើងហ្មងនិយាយទៅខ្សុយនិយាយខ្សុយតែហ្មងទៅបើតែឡើងទៅបាច់មេយើងនេះបាត់ឈឹងហ្មងនេះទៅក្រៅបាត់ទៀតហើយមើលទៀតនឹងរស់ស៊ីតែរត់មកអញឆ្ងល់ហើយហើយទុកឲ្យយើងពីរនាក់តាបំផុសបំផុយឯងគិតមើលទៅហើយកណបកកណ្ណាជិះស្រួលណាអត់ដែលមេគេអត់ដែលទៅណាទេណាអើនឹកស្ដាច់ក្រាញ់នឹងហ្មងវាធានាហ្មងមួយកូនចៅគេហើយយើងនេះអើហើយវល់ឲ្យគិតតែទៅអូនឹកតាមនឹងហាមទៅមកឃើញសារថ្មីអាប់ហើយលោកហើយលោកពូពិចារណាផងលោកអើយហើយឥឡូវពូឯងនឹងវាអត់ការងារធ្វើខ្លាំងហ៎អត់ការងារធ្វើខ្លាំងហ៎វាមិនមែនมันខ្លាំងទេវាចង់អស់ដីដែរវាសំខាន់ណោះយើងຫານិយាយទៅខ្សុយនិយាយទៅខ្សុយគេអត់ជឿសោះព្រោះដល់យើងវាគ្មានកសាងអីបន្តិចបន្តួចសោះលោកគេមិនយើងបន្ថែមសកម្មភាពទៀតអូបងមិនអីឥឡូវកាលពីមុនយើងបានកុសលាមកបែបទៅហើយប៉ិនឥឡូវបន្ថែមពីលើនឹងទៀតថាបើពុតវាជារឿងសបនិមិត្តតួស្លែងនេះវាជារឿងសបនិមិត្តស្អីជើងឯងឆាំសបនិមិត្តយល់ទេថាចឹងមកថាចឹងមកណាស់ណាថាទៅនឹងទទួលទៅទៅថាខ្លួនឯងទៅជិះពងហូចែចែជាងអញបន្ថែមអានឹងបន្ថែមអានឹងបានប្រជាពលរដ្ឋនឹងគេកំហើគេដឹងថាអូវាយ៉ាងម៉េចណាទិសដៅរបស់យើងយើងនិយាយចឹងអាចជាប្រជាប្រិយបានប្រជាប្រិយបានឥឡូវយល់ល្អចេះមកទៅដើម្បីជាប្រជាប្រិយបានប្រជុលនិយាយចឹងហើយណាពលទួស្លែងគឺឆ្អឹងសវត្ថិមិត្តហើយជើងជើងពួកឯងជាសវត្ថិមិត្តសវត្ថិមិត្តពលពតសម្រាប់ប្រជាជនគឺជាសវត្ថិមិត្តសវត្ថិមិត្តអាពុកយើងម៉ែយើងសស្បាត់មិនទាំងអស់អាហ្នឹងហើយអាហ្នឹងហើយបានគេជឿចិត្តយើងសុចិត្តនិយាយចឹងដល់3យប់ជាប្រិយភាពហើយចុះមកប្រជាជនសួរថា
บ่เอามาให้สะพานมึดหายกาตามน่ะใส่มึดกาตามสะพานมึดแอบก็ถ้าคมตอจังกุบตุ้นจังมันตึกตุ้นจังนี่ประสิทธิภาพเกียรติบันไทมบันไทมคือโครงการរបស់យើងតដែលថ្ងៃមុនហប់ឡើងឡានចង់តនេះ40000កុំភ្លេច150ដុល្លារប្រាក់គូលកុំភ្លេចយល់ទេយកពាក្យសដែលយកមកបញ្ចូលបន្ថែមតែលើអាសុបនិមិត្តគុកទស្សនសុបនិមិត្តពលពលសុបនិមិត្តណាបើសិនជាយើងឆ្នេះឆ្នោតបន្ថែមយើងប្រមូលប្រជាពលរដ្ឋយើងលុបបំបាត់អ្នកមានទាំងអស់ឲ្យអ្នកក្រស្មារតីស្មារតីនិយាយបួនមើលមិញមុនមកគេស្លងដែរណាគេស្លងហើយគេស្លងមកចាស់ចាស់នឹងស្លងមកស្ដាប់265ឯងបើឡើងលើឡើងលើនោះ40000ស្លងមកដល់គេគិតពីមួយចំនួនកូនចៅគេគិតទៅដូចលុយមួយច្រើនដូចគេលេងស្លងវិញគេលេងថយវិញខ្លះឥឡូវនេះឥឡូវចេះឥឡូវពីបញ្ហាសុបនិមិត្តបើគេតយើងវិញថាយើងនឹងចោតកាន់ស្អីណាសុបនិមិត្តបើគេតយើងមានថាបើខូចខ្ញុំយកពាក្យខ្ញុំទៅពាក្យសម្ដីកាត់តពាក្យសម្ដីកាត់តយើងមកស្រ័យចេញត្រៀមអានឹងហើយត្រៀមអានឹងហើយ24ខែក្រុងគាត់ថាសមាជិកដែលកាន់ជើងយើងពីអាណត្តិមុនណាចូលទៅប្រជាជនចង់ចប់ចង់70%ទាញមកវិញទាញមកវិញអត់ទាញមកកើតទេឥឡូវចេះអញគាត់ប្រាប់ថាពួកឯងចង់បានលុយប្រមូលប្រជាពលរដ្ឋទាំងអស់ជាពិសេសកម្មករកម្មការនីធ្វើបាតកម្មទៅសំឡុតតកែរោងចក្ររោងចក្រណាមួយខែត្រូវបង់មកយើង3000ទៅ5000តែបើអត់បង់ទេប្រមូលកម្មករធ្វើបាតកម្មទាំងអស់យល់ទេចម្រិតរោងចក្រតកែរោងចក្ររោងចក្រណាបង់ទាន់ពេលវេលាយើងអត់ធ្វើតែរោងចក្រនឹងមិនបង់តាមគោលការណ៍របស់យើងទេពី3000ទៅ5000ទេយើងចម្រិតប្រាប់ថាសំឡុតតកែនឹងថាបើសិនជាណឯងមិនបង់ប្រាក់ខែនឹងឲ្យយើងទេមួយខែ3000ទៅ5000ទេយើងប្រមូលកម្មករផ្អាកឈប់ដេកឈប់បាត់ទាំងអស់ឈប់ធ្វើអ្វីទាំងអស់ធ្វើបាត់កម្មចុះក្មួយអញបាននេះស៊ីក្មួយអញជួយកោចាក់ដែរឲ្យបានអា3000ហ្នឹងឯងមិនយកមកឲ្យទិញកោវាស៊ីខ្លះទៅទៅក្មួយបងប្អូនរកការនោះដែររកការនោះដែរអើយបើឲ្យគិតចឹងມັນអាចអូសទាញសតែអារម្មណ៍គេបានតែពីការនេះអីទាំងអស់ឡើយយល់ពីការនេះអីទាំងអស់នេះហើយនិយាយមកហើយនិយាយចង់ពីយ៉ាងទៅណាចង់បែកឆ្វេងតែឆ្វេងនេះគណៈការងារនោះតែឈាមគុំនិយាយពីបញ្ហាការងាររបស់យើងឥឡូវអញនិយាយមិញប្រែឯងអត់អីស៊ីដល់3000ទៅ5000តកែរោងចក្រមួយហើយមើលរោងចក្រប្រហែលហើយឃើញរោងចក្រប្រហែលជុំវិញណាច្រើនប៉ុន្តែឲ្យបោកខ្ញុំមកក្មួយឲ្យប្រហែលអ្នកថា10អ្នកទាំងអស់10នាក់ទៅហើយធ្វើការអានេះ10នាក់អានោះ10នាក់ហើយយកលុយនោះសិនទៅដល់ទៀត7នាក់7នាក់ហើយយកលុយនោះមកទិញកោវិស៊ីចិនហើយប្រាប់ក្មួយហើយដេកសិនបាតកម្មសិនធ្វើហោងដាក់លើតឹងខ្លោផឹបតឹងខ្លោកុំឲ្យអ្នកណាធ្វើចរាចរឆ្លងចរឡើងហើយយល់ទេយល់ទេតាមណាកាស្ទះទៅប្រធានរោងចក្រចេញលុយមកបងឲ្យយើងហើយទិញស្រីងៀត2 3កន្ទុយដាក់ស៊ីទៅបងអូនហើយទិញស្រីឆ្អើដាក់ស៊ីហើយបាទបាទមកនិយាយគិតញ៉ាំយកមានអីអានេះគាត់ថាយើងទៅសាកសិនទៅសាកសិនកុំនិយាយសាកហើយអញដាក់ផែនការឲ្យច្បាស់ទាំងពីរអ្នកច្បាស់បើឲ្យប្រមូលកម្មកករនឹងបានបាតកម្មបានច្រើនលុយឲ្យក៏អញឧបត្ថម្ភតាមនឹងច្រើនបានច្រើនតែបើឲ្យប្រមូលយ៉ាងតិចជាទីបំផុតក៏អញឧបត្ថម្ភយ៉ាងតិចដែរបានតិចដែរប៉ុន្តែឲ្យត្រូវមានគោលការណ៍ចម្រិតពីអាតកែរោងចក្រអស់ហ្នឹងចឹងស្អីណាក៏ដោយឲ្យមកធ្វើរោងចក្រហ្នឹងហើយជាមួយខែ3000ទៅ5000បើអត់បាន3000 5000បាតកម្មជប់បាត់រោងចក្រចោលបងបងប្អូនហើយមួយណាដែលមិនចេញទៅបាតកម្មទេអាក្តិចហើយមើលកូនខ្វែងហើយក្តិចអូយក្តិចហើយបាតកម្មងាប់ហើយគល់កំភ្លឹងអានោះអញនៅក្តិចទៅអីបើចេះឲ្យក្តិចមែនសំខាន់លើបាតកម្មយល់ទេបាតកម្មហើយបាតកម្មបានច្រើនអញឧបត្ថម្ភច្រើនបើអញនៅខាងក្រៅអញបំផុសនៅខាងក្រៅណាទៀតដើម្បីយកជំនួយមកជួយឯងនៅខាងឯងតែយល់ទេបាទប៉ិនកុំភ្លេចគោលការណ៍ចាស់តដែលម៉េចហាគោលការណ៍ចាស់តដែលប្រាក់ខែគោល150ណាលុយ40000ឃើញទេជួយកសាងនេះជួយកសាងនោះស្ពានសាលារៀនជួយឲ្យប្រជាជនក្រីក្រឲ្យខ្លាចទៅមានអីបើគាត់ទៅសួរគេថាថាគេសួរមកវិញហ៎ព្រោះចុះខាងយើងជួយអីគេខ្លះសិននិយាពេលដែលជាប់ឆ្នោតឈ្នះឆ្នោតអូបើគេជាប់សិននិយាហើយគេជាប់ព្រោះគេអ្នកដែលគេកាន់អំណាចយកគេធ្វើអស់ហើយនោះធ្វើអស់ហើយប៉ុន្តែយើងធ្វើបន្ថែមទៅទៀតធ្វើ stop ពីលើនឹងទៀតមកអត់ឆ្លាតរៀនគេធ្វើវត្តអារាមគេធ្វើបើគេធ្វើពីក្នុងយើងធ្វើថែមមកក្នុងពីលើធ្វើមកក្នុងទេមកក្នុងអីបើយើងមិនទាន់បានហងថាឲ្យតែយើងជាប់ឆ្នោតស្ពានអានឹងស្អីមកកោងចេះយើងធ្វើ3កោងទៅលើនឹងទៀត
ុនទី3ហើយណាទៅអត់ឡើងអត់ឡើងពុតឈើជារឿងពុតចាំពុតឈើពុតឈើអើយអាកុំភ្លេចចូលទៅប្រមូលថ្មីឲ្យបានឈើហើយញ៉ាំខ្ញុំមកឈើកើតទេអីក៏កើតមិនហើមនុស្សរួចចិត្តមើលទៅធំអីទៅការចាក់សាំងម៉ូតូចាក់សាំងឡានអូទៅដៃទៅទេអញ្ចឹងវាមានកម្លាំងបងម៉ាត់នេះក៏តែកក់ព្រោះឆ្មាដែរប្រកាសហៅគេនោះអញ្ចឹងកើតទេណាពីតាជួបគេបន្តិចក៏ហៅគេហូបនេះហូបនោះដែរអើយនេះនេះនេះណានេះ500ជាសន្លប់ដៃប៉ុន្តែឲ្យកុំភ្លេចយកលុយនឹងទៅជួលគេយល់ទេមិនឲ្យយើងទេមិនឲ្យទេយកលុយទៅជួលចាំឲ្យចាំដល់ពេលការសម្លាញ់ចាំមុខទៅដកដាក់កាក់ទៅយឺតខ្លួនបានជួលគេទៅបាត់កម្មអើហើយម្ល៉េះខ្លះជួលទាំងអ្នកអងចាក់ណាកម្មករជួលទាំងអ្នកស្រុកអ្នកភូមិមើលណាខខដោលុយហាយនឹងចែកណាគៀកោមកឲ្យចែកទាំងពួនចែកទៅប្រមូលថាមកបាតកម្មមួយខ្ញុំថ្ងៃមុនខ្ញុំទៅប្រមូលម្ដងអូនឹងចាក់ងែនោះហៅអ្នកផ្សេងចឹងណាទៅវាយគេបលិសដាក់ចុងបាក់លោមនេះម៉េចហើយវាបានលុយមួយរៀលទៅពេលនោះអីវាម៉េចហ่าគាត់ដឹងហោះឲ្យគាត់ម៉ានគាត់ឲ្យគាត់ម៉ាន3000ឯង3000គាត់មើលជំងឺអស់80ដុល្លារអានឹងរឿងរបស់គេឲ្យកុំតាត់វែកញ៉ៃរាប់ក្រាស់ហ្នឹងគាត់ថាសំខាន់ហ្នឹងគាត់មិនមែនឲ្យខ្ញុំទៅជួលគេទេជួលទៅជួលអ្នកស្រុកអ្នកទេប៉ុន្តែអញក្រុមផ្ដាំថាកិច្ចការអត់ទៅនេះហើយមិនទៅបើគេសួរថាណោណាមេណោណានៅពីក្រោយយើងក្រោយអីថាអត់មានទេអត់ដឹងថាមិនដឹងជាអ្នកណាទេហ្មងបាត់ព័ត៌មានបាត់ព័ត៌មានអត់មានថាទេទៅយើងប្រាប់គាត់ត្រង់ហ្មងហេប្រាប់ផងគេច្រកណាបើប្រាប់គាត់តែច្រកណាអើយបោះអញឥឡូវគេហោះទៅរួចខ្លួនមួយណាត់ពីរណាត់ទៀតទេហើយភ្លើមិនចេះ500ហ្នឹង500ហ្នឹងដក10000ចាយសិនហើយសល់បានជួលគេទាំងកម្មករទាំងជាជនណាហើយសួរចេះគុំអាយុម៉ានណាឥឡូវអញសួរអាយុធ្វើអីជាង6ជាងហ៎អើ65ហីអូវ៉ៃមិនមានណាត់បាទបាទតាមតាមចូលនិវត្តបាទអូយតែវាលែកគិតវែងឆ្ងាយណាហើយតែគិតអានេះវាយុយយុវាចង់យកពួកយើងទៅដាក់សារៈមិនទីអើដល់ម៉ឺនចាយចឹងទៅចូលប្រហែលជួលប្រជាជនជួលកម្មករធ្វើប្រកាសកម្មជាពិសេសអ្នកស្រុកអ្នកស្រុកអ្នកស្រុកមកអរទេអរជាជនមើលឃើញអ្នកធំខ្ញុំស្មោះត្រង់ពេកធ្វើអីក៏ដោយបើថាមេភ្លឺក៏បើកូនស្គួតទៀតដោយ200ម្នាក់ទៅហ៎300ចែកពួកហ្នឹងទៅយល់ទេអញ្ចឹងអើហើយទុកតែ100បែកពួកហ្នឹងបានហើយទៅស្មោះត្រង់អីមែនក៏តែនោះពុនអត់អីស៊ីហ៎ទុក100សម្រាប់ជួលពួកនោះដឹងតែ100 100យើងដូរលុយជាលុយខ្មែរពាន់មកពាន់នោះបបាច់ហើយយើងបាច់ឲ្យម្នាក់2000មកហើយទៅពេកហើយណាចឹងឥឡូវយើងចាប់ដើមបង្កោប្រកាសហៅបងមកទៅភូមិនេះដើម្បីសម្រុកទៅដល់ត្រើយម្ខាងយល់ទេហ្នឹងហើយឲ្យប្រជាជនទៅកុំនេះត្រើយម្ខាងទៅណារិះសัตว์ហ៎ទៅលៀបទៅលៀបទៅលៀបសិនណាមកតោះអោបបងអើយអូនេះសំរពងបងអូនណាហើយជិះមកទៅទៅមកបងអូនោនោនោប្រាប់មួយទៀតអូចាបាទមិនអីអោយតែអបបងអូនទាំងអស់មកចិត្តចូលរួមនឹងមានជាអំណោយអញ្ចឹងហ្នឹងហើយអំណោយស្អីគេទៅលុយសំខាន់លុយហ្នឹងហើយមកហើយណាសួរសួរយកលុយមកឲ្យហ្មងតើបងប្អូនប្រជារដ្ឋប្រជាពលរដ្ឋនេះឈឺចាប់ទេហ្នឹងឈឺចាប់ទេសប្ដងឈឺចាប់អីគេពីណាចាប់ពីណាចាប់តាមខ្ញុំអូទៀមទាលុយលុយលុយមិនប្រើតែទេទីណាគេឲ្យទីណាគេអ្នកខ្ញុំអ្នកស្មោះចិត្តឲ្យហ្មងអូឲ្យតែតាមខ្ញុំមកតាមគាត់តែចេះយោយោធ្វើមិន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 បានចូលទៅមកជួអូបាទបាទមកជួចេះ
เอาช่วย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 นะมากระเด็นมากระเด็นบุ้ยช่อนั่นคือประหลาดที่ละมุกจังอ่ะยังเธอเตรียมเตี้ยเตรียมเตี้ยฮะเฮ้ยบุ้ยไปไปเตรียมเตี้ยเตรียมเตรียมเตี้ยเตรียมเตรียมเตรียมล่าเตรียมล่าล่านั้นการควายของแม่เซ่อ๋อเตรียมเตี้ยเตรียมเตี้ยบุ้ยไปไปเตรียมเตี้ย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 อ่าชอบเรียบุ้ยไปไปเตรียมเตี้ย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 เตรียมเฉลิงเตรียมยอดเตี้ยนี่ยอดเตี้ยหายยังใส่ยังคือยังยังจับไงยังรุมปังมือขมุกนะมือมือใส่เอาโซครีว่าเตรียมเตี้ยเตรียมเตี้ยปรังคายปรังคายอ๋อยังไงใส่มาอย่างมือใส่ไหมมวยก็หอกก็หอกมวยไปไหมอ่ะมวยปีไปมึงใช่เบอร์มึงใช่เบอร์ฮะมวยปีไปเตรียมเตี้ยเตรียมเตี้ยเตรียมเตี้ยปรังคายน้อบุ้ยปีใบเตรียมเตี้ยเตรียมเตี้ยเตรียมเตี้ยปรังคายเอาเลื้อยเอาตามตรงว่ะเก๋เอาตรงเตรียมเตี้ยเตรียมเตี้ยเตรียมเตี้ยปรังคายบุ้ยปีใบเตรียมเตี้ยเตรียมเตี้ยเตรียมเตี้ยรักเตรียมสระรักค่ะอ๋อจังไงเธอต้องเอาอินเด็กเอาจีรางเอารักค่ะบุ้ยปีใบเตรียมเตี้ยเตรียมเตี้ยเตรียมเตี้ยรักค่ะตักหมกพองรักค่ะมวยพี่ไปเตรียมเตี้ยเตรียมเตี้ยเตรียมเตี้ยแล้วก่อนอาเปียธาเยิ้งต่อสู้ครึ่งมาเตะลุยลุยแมงเมาตะเตะได้ชั่วขมาเมาบอกมาใส่ไอ้เก๋ชั่วขมาอ๋อมาเช็คขมาเมาเลยกะจังประมาณคือนี่เนี่ยเจ๋งยกข้างหน้าเนาะจับยกข้างหน้าฮะจับยกข้างย่อมปีปอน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 เลยทำไมมันเนี่ยปีปอนตักมาดอปีเนี่ยมาดอปีเนี่ยมาดอปีเนี่ยต้องมาประกาศแต่ปีนี้ที่โกเล่โกลูกปีปอนคนตายนี่มันแทนติ๊กติ๊กตะนอบติดตะนอบโอ้บ่ตายบ่ว่าได้สตุงไอ้เก๋ก็บ้านมาบ่าวแสร็จคลั่งตึกมกคลั่ง4ปอดให้บ่เจ๊ะเบาคลวน1อัด1ขนอล5ปอดโอ้บ่นานแม่นบ่เอ้ยอาเวลานี่เป้นุ่งจึงเจ๊ะฮะ2เปลี่ยนเมาเตรียมเตี้ยตำลาปราคายตำลาปราคายช่วยพ้องลงจะทัวพ้อง4ปอดเราทราบเบอร์นะนะเบอร์เจ็บบาดเจ็บหล่อเจ็บลานแต่ฟองฟูฟองมอวอยังฟองมีรกัดแหมปอนมาอวดเจ้าแหมปอนแหมปอนพอรู้อะไรเจอเนี่ยแผลมั้งท่านท่านเวลาทราบเบอร์บ่ท่านได้ได้มีเงี้ยมีเงี้ยมีเงี้ยไม่จะเกะโซท่าก็ปราบวอนหอสาเธอหอมวยนาบมวยปีใบยมเสบายปีใบเตรียมเตี้ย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 จะแบบใครยังมาขวานเตรียมเตี้ยปราคาเอาแล้วใครเอาแล้วใครดูดูดูมือกี่ดอกมือจะตะกายองจ้าดอกเอาไอ้เตรียมเตี้ยดูแลนั่งงูไปเถิดดอกน่ะดูเถิดไอ้ชื่อเลยฮะครับมองใส่ด้วยเตรียมเตี้ยเตรียมเตี้ยเตรียมเตี้ยปรังคายโอ้ยสลับปีปอนปีปอนบ้านมองมิ้งกันเลยมิ้งจะจ้างบางกี่ชื่อเชิญฮะมวยปีใบเตรียมเตี้ยเตรียมเตี้ยโอ้ยนั่งมีไงเปี๊ยใช่เตรียมเตี้ยเพชรติใบเอ๋
เพชรที่ใบจับมองไม่ถึงเธอไม่เหรอเหรอเนี่ยยาวแต่กรอจังกระยาวกรอเต็มเตี้ยเต็มเตี้ยแปลกใครไอ้บานไอ้บานมาลอยเปลี่ยนเลยช่วยยมพองช่วยยมพองเอากาสามจีจีเลยช่วยพองบัดลงจับเรียบเต็มบัดลงจับเรียบเต็มมาเมินนะนึงเมินหน่อเมินอย่างนั้นเมินหน่อเอาไอ้บองจับเปลี่ยนเลยเตียมเตี้ยเตียมเตี้ยแบบใครหลบเอ้ยหลบเอ้ยบัดองจ่าตองกาท้าพิจิตรจวนยมพ้องเตียมเตี้ยโอ้ยเตียมเตี้ยเตียมเตี้ยโอ้ยตลาดแบบใครตองกาท้าพิจิตรเจี๊ยบตลาดแบบใครเมาจับบัดเลยไงล่ะอู้เธอมาจ้อเธอมาเนี่ยโอ้ขอเสกมาเลยเตียมเตี้ยเฮ้ยเออมือเตียมเตี้ยเตียมเตี้ยเดี๋ยวไอ้เบอร์ลอยจ่ายมันก็นอเตียมปีปอนปีปอนอันนี้อาจจะเอาลอยมันนั่นอันนั้นจะทำมือกี้กูมาตาคนไหนเล่าบวยปีใบเตียมตีอยากจะติดทอนนะยืดติดทอนนะยืดก่อนนั่นยืดเตียมเตียมดูไอ้เจี๊ยบหมายถึงจริงจริงเนอะอันเช้าไอ้เผลอไอ้เอาลอยอะไอ้กระซิบใบไอ้ต้องซิบใบปีขวบกับบ้านได้ตึ๊งเอาจะซื้อฮะเตียงงอนเตียงงอนเตียมเตียมเตี้ยเตียมเตี้ยเตียมเตี้ยอันลอยนู่นแต่มุกลอยลอยนู่นแต่มุกลอยลอยโอ้ไอ้เจ้าไอ้เจ้าไอ้เจ้าเตียงเตี้ยเตียงเตี้ยพวกประช่างเตียงเตี้ยเตียงมาเจอพวกประช่างไม่ทางไหนนั่งเปล่าฟ้องเลยเตรียมเตียงเราประคาบัดไล่องกาเราทำไปบ้านเกียรติสกัดยังนะแกอะไรโอ้อันนั้นเจี๊ยดเลยไอ้ชาเปลี่ยนนั่นกับเปลือกปากผมมามาเบ่งบ้านนี่เราถือเอาลอยเอาตื้อบัดเสกเปี๊ยจีซ้อมซ้อซ่าซ้อซ่าตื้อมาเตรียมเตี๊ยเตรียมเตี๊ยอาประชังเจียชมทุบมกกุมยัยเปียประชังเตรียมเตี้ยเตรียมเตี้ยประคายมาคลายมาลงเอ้ยรัฐบาลเกียรติสังกัดจมนะจะไปกองจะบอกไงเจ้าเนาะเบื่อจังไงจะเสียใจบอดเมียนต้องแกเลี้ยมหมาชาเลี้ยมหมาจังอาจจะติดทอนะอาจจะทอนในขนมโลกนี่อาจจะติดทอนนะขมิ้นเอาไว้ขมิ้นเอาไว้จะติดทอนแต่ขนมประเทศกัมพูชีอาจจะติดทอนนะอาจจะติดทอนนะทอนขนาดชาประชังเลี้ยมเจียจะยกสลายจะไปทอนยกสลายอาจจะติดทอนนะปูนยังมองตาเลยบัดเจ๊กว่าแกจะแกเตี้ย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 นะเตี้ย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 มวยปีใบบุญพรำมวยเฟิร์มใบเฮ้ยมาชมนี่มาชมนี่เนี่ยปีปอนปีบุญผมบุญผมใบมันไม่ปีดองดอกปีไม่ปีดองดอกปีไม่ปีดองดอกผมมวยปีบุญผมบุญผมใบดอกดอกปีดอกบุญดอกผมมวยมาเมินนี่บุญปอนเวทพังจะเจ้าเฝ้าบ้านชั่วบ้างเลยจะเปียกคลาสจะจำซะนะอันนี้โกนย้ำแต่เห็นมาพอกัดขวดจุกจี้จุกจี้จุกจี้นะใช่ใช่เติมข้างจุกจี้นะเติมข้างเติมข้างเติมข้างเนี่ยนะใช่ฮะเปลี่ยนเมียนะเปลี่ยนเมียนไอ้จะนมจอกเก็บผักไม้เนาะนมจอกผักไม้เนาะจำเสร็จครั้งเสร็จครั้งเกย์จำล้างพวกนั้นชวนจะบอกน้องក្រុមប៉ារវេនប៉ារវេនកាណាហ្នឹងហ្នឹងហើយទោះច្បល់ខ្លាំងបលិះមកកាន់ច្រើនឈឺក្បាលរត់ថាបាល់ចាំថែមឲ្យម្នាក់1000ទៀតបន្ថែមអ្នកហីលុយប៉ុណ្ណឹងធ្វើអីទេនេះនេះបងប្អូនទាំងអស់គ្នាជាទីជាទួបាទជាទួបាទហើយចាំមានការអីឬសូសេកអីទីទីស្អីណែចាំមកស្មានខាងណែខាងអង្គការណាគេមកជួយហៅ
นี่ยเนี่ยสกยึกนั่งเมาเสียบสตาร์เคสันกิทาเคียวลุยมาให้ยึงนึกท่านในห้างเนี่ยสกมาสตาร์สันให้ยึงมันองกากีนำมาเอาช่วยยังไงนะให้เกี่ยวบุกยมตะกอนคืนนั่งเอาเสียเตรียมเตี้ยเตรียมเตี้ยให้เกี่ยวลุยปูยังมันแอบปีปูกำลังแฝงไข่เตรียมเตี้ยให้ยังไม่เจ็บมันเย่เย่อมเมื่อกี้มันเย่จำไม่กล้าจะมุ่ยบองโอนยึงเตรียมเตี้ยทารีรัฐาปีมาอัดกระดูดไอ้จังเต้เฮ้ยเกี่ยวยึงไงประชังมวยรัฐบาลจ้าเพื่อปฏิกรรมจ้าเอาจุบทนข้างแพ้พระอีนะพี่หนุ่มแพ้แน่แน่สิฮะแน่ปองโอนยิงแล้วต้องเวียนเมียนาอามาจำนวนโตเนี่ยเวียเพอยุบวิธีทำไมกลายเป็นได้เวียเธอสกรรมอภิบอาไว้มวยแน่ก็ลองพอดโดยจะเวียท่าแน่จูนบุญเมินเต็มมนุษย์จ้าแล้วยิงเมียวิธีสมีบตุกตัวนึงสกรรมอภิบผู้เวียเยอะข้างในจ้าจ้าในขนมพุงสับยืงบุญเมินนะกอดเมียนเลิศปีบุญเมินตัดทิ้งไม่กอดเธอใส่เนี่ยกอดนะกอดในจำเตี้ยในแต่นั่นแต่นั่งจะจุ้ยกอดไม่โยตะลุ่นในติดซาในโอ้ยเอาเด็กเงียบใจบานบุญเมินอ่ะแล้วก็เขาชอบกระพริบกอดแทนที่พองอันนั้นจำน้อยจีมุยยืงในปากกาเบียบ้านยืนท่าเบียบ้านนะก็อย่าต่อตีปีทิ้งเบียดาในเสกปากกาเท้าตำลางประคายตามรงจักปีมาร้อยห้าสับนะรีกามันไตรนะปีมาเรียนแต่ปีเรียนอันนั้นก็ยังมีวิธีพิพิธภัณฑ์ประโกลระบบในยังมาดังสาบไปก็ลองกับเท้ามันตานจังนะรีรถทาพิบาลให้นั่งในคางรงจักนั่งก็อปทอมเอากรรมกรกรรมการหรือนี้บ่ยังจบต่อปีร้อยนะซึ่งจะใบร้อยจะขึ้นมาใช่มาหายบะเมกันนิดโดยเชียร์ได้คางเมจียงเมไอ้นั่งใบบุญร้อยตามเรียนตามีร้อยตามจำนวนตามจำนวนใช่คุณตอนอาชื่นจังมาทาเวสต์ตะจีโคสนาอักษรบอกปู่นังตีจังเวียร์เราเวียร์เวียร์โยไรทำไมคือมาช่วยบองโอนเอาแต่เธอปฏิกรรมโอ้ยบองโอนยืมมือกึศมือศพยืมมีฉบับปฏิกรรมสลักกระงกอดใจฉบับนะมีตีเลียนประเจี๊ยบตะไตแต่ในจุดเนาะในจุดในโน่นๆเจ้าปู่ในไอ้กนาฏยานั่นไงตัวมุกในไกลเงี้ยสักกันในใจได้มีมุนนั่งไกลเงี้ยเรื่องมีมุนนั่งบ้าๆแล้วโจเตอร์นั่งไกลตีเลียนคือสมัยเอาเธอเหม็นเช็ดจะเตอร์ดังไกลจำได้มาเตะนั่นไงตีเลียนประเจี๊ยบตะไตตีเลียนใครนะประกอบมาติขณีตะวินตะเมาไกลจำได้มันแต่ปนน้องนั่นแหละบอกโอนดอกขณีตะในตะไปเจี๊ยบให้นั่งจองจำมาจ้ามันหนึ่งเธอปฏิกรรมมันไม่มุ้ยตัวส้มฉบับตัวนอกระซูมหาปฏิยะบัดสันเดียโลกอันยันเตยสลากรงกระซูมหาปฏิเจ้าหัตถิกายโยพร้อมเอาเธอปฏิกรรมให้ปฏิกรรมนุติเท้าเกมันอันยันเอาต่างหายตาประเด็จนะตามตองวิทย์นองอ้อยปัดติดติดเตยจราจรกระบอกปองโอวิเชียรพรสนายยืนนายเพื่อจราจรรอไทยนุติคือเกมีนตีนิพิเชียรสมัยทุกยมจะมีปองโอนจังคือในมุกในสักนิจเดย์นั่งไงกลายราตในเพื่อนี่ดีดีอายุสบายเย็นนั่งไงโจตะกี้อัปนามติขณียึดเอาเมียนฉบับอันนี้จำเธอหัวใจแต่บองโอนชื่อเกย์ไอ้เคยนับเกย์นอมขณียึงเอาอะไรคือเจ้าหนูรู้ใจใจตื่นตามกี่เลยอย่างไม่แต่แล้วใจจ้ะนอนคืนเต้าสั้นจ้ะจำยมเต้าตะลุยสลับมือตาเก่งเก่งเย่ปีไอ้เก่งจังเฟื่องปีไอ้นะจำยมนั่งเต้าได้ไอ้ตัวนั่งเต้าโพนไอ้สควอลไงฮะจับเชียงคืนเมาเมาแบบคืนเนี่ยตกยังหายเมาเมามวยกี่เมาอะไรเจ๊เป็นนักบ้านสบายมันอองก้าจังเช่แล้วบองโอนฟืนนาเตมือจ้อนะจะหายในประธานยังไม่กุตาชนะจำยังตามก็จะช่วยมือบองโอนได้เจ้าเจ้าเจ้าบ้าเจ้าแน่บ้าเจ้าม่วยม่วยเรื่องนี้โดยเจ้ามันออได้เรื่องเธอเลยในประธานยืนประดอยไอ้บองโอนเต้าจังเวียยืนเหมือนเต้ามือเหมือนกันแต่คือน้องน้องคนนี้เต้ยน่าไงเธอไอ้ที่ไงไอ้ยืนตามจ้าสลับมือมาแผ่นกายึงคลายใจจีแผ่นสกอร์ไฮเทดังบะไหนนะผักตักปึงหนึ่งหามเกลือลุยบะเวียโยเต้เวียทัวกามันไอ้ดิคลาดจะเวียโยเต้ให้มันทัวกาหรอคลาดเวียใจเต้เวียอัดดังตุ้งเวียใจเต้เขาตุ้งมันอาจเอาลุยระบายยึงเต้จีแผ่นพลอดเต้จีลุยอัดมินัยอัดมินัย
ก็ปัจจัยบาสินที่วิจัยเตยจำเลือกตรงอย่างนั้นก็การระบายยืนจำเราแต่จำเลือกตรงจำนายจำจำไม่การจำเลือกตรงจำนายเตี้ยมตี้เตี้ยมตี้เตี้ยมตี้ดาวดิฉกบุกไหมจ่ายเลยเถอะตรงจำนายจำมั้งจำมั้งอ๋อนักรอเมื่ออะไรเจ๊ธุรบายกาตรงเมื่อพาบ้านเจ็บประมาณเมื่อเนี่ยเฮ้ยกมใหญ่เมื่อกมใหญ่เมื่อมาสรุปสถิติในคืนตรงเสียเมื่อเต้าแต่ให้เจ็บประไม่เลียนเนี่ยวับเมาไอ้ยาของใบนี้นี่ขนมเนี่ยขนมมรกตขนมสรุปขนมมูลธาตุขนมมูลธาตุอ๋อประไม่เลียนประไม่ประไม่เมื่อประไม่ป้อนประไม่ร้อยประไม่เนี่ยประไม่เนี่ยเสียเสียเลยเสียเลยเสียไหลเรียนเฟอร์เฟอร์เนี่ยตีวัดลูกกูตีแตงเบาลูกกูตามจามขนมตีจามขนมบอกอะไรเจ๊ชิมแต่ละยืนคือทาบ่ายยืนเฟอร์โดยทาเฉ่งจามขนมรู้ก็ตีว่าล้ำปันเอาเอาเสียจราจรยืนน้อมขณีปจิปรถได้ยืนจูบันย่อเถื่อขนมตะกับไอ้ตะเกียเตอร์ไอ้ลูกงบลูกงบลูกงบงบยืนเถื่อเป็นไรบ้างอะไรมีมาสัญญาจะจะมาอ่อนไงนั่นสัญญาเมาสัญญาเมาเมาเมาจำทุสิเนี่ยสต๊อกเมื่อตามประมาณนี้เนี่ยเยอะชนรายการจะส้มโรยแทนทีเอาจ้าเรียกการเรียกการดังมุ่งเรียกการไม่ได้ตุ๊กตาตัวสั้นเรียกการไหมเรียกการที่เขาเมาปรับเนี่ยทาผมเปิดรับเนี่ยเมาหาจับเนี่ยทาปีร้อยเมาปีร้อยทาเหมือนเมื่อเนี่ยน่ะในเลือดสมได้เลือดจงบิดหมดเยอะทาดิเมื่อเคยยังเมย์เยอะน้องล้อมายางล้อมายางมันได้ยศยศยกรรมราทอดพิศกรรมอภิมครุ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 มันยมมิดประโจกนี่เพลิดเพลินยศเนี่ยลวดโนบซานมองคือจะขบาลมาเลยไงเช่นเลยไงไงเช่นเลยอย่าจะมาเลยมองมาเอาหน่อยมวยมามาเอาอ๋อปอบมาชนะนะปอบมาชนะนะปอบมาชนะนะปอบสมจริงสู้บังโอนจิตินะฮะจิติครบจิติรอบอ่านจิตินักรลักจิติเป็นจิตจิติบังพอดบังโอนบังโอนสมครบปีปีจังไงสมครบปีจังไงบังโอนออกกันนะใครเนี่ยจ้าเตี้ยเตี้ยบังออกมันเตี้ยเตี้ยเตี้ยไม่ได้ไปไปเตี้ยมเตี้ยเตี้ยมเตี้ยอ๋อจ้าอ๋อจ้าความโตรยงแม่เตี้ยนังหายใครจะเตี้ยมเตี้ยสัตว์สายเพียบเตี้ยมเตี้ยดำล้างประคายเอาเยิงคือบ้านบองโอนต่างนี้บ้านเลือกบองโอนต่างนี้ขยมขมิ้นบ้านเอาไว้จังอ่ะคือช่วยบองโอนได้สัจจะจัดช่วยได้บองโอนได้สัจจะการการเตี้ยมเตี้ยสังครุบองโอนสังครุบองโอนสังครุบองโอนไอ้พัดปีเพียบเล็กลงระหะระเหวยังเมียนลงเด้บองโอนเชื่อเตื้อบองโอนเชื่อเตื้อนะโยต่ลอยเตื้อเอาเจ้าบ้านเอ้ยบองโอนเธอใส่เตี้ยมตีเตี้ยมตีใส่ถาริยรถพิบาลอันมีช่วยประชิดประวัติเองนั่งเตี้ยมตีเส้นสลายเพียบเตี้ยมตีประชิดทับไตยยังไงยังไงยังไงตาหำยังไงวันนั้นเธอไม่กลมเพลียงทอดยังมาตั้งแผลคุณไปแน่นอนปัดปัญหาไอเต้โอ้ยนั่นก็โป้ก็ซื้อมาเชิดโอ้บองโอนบ้านเนี่ยคอนโทรลยังออกคนเนี่ยคอนโทรลออกคนออกบองโอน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 ชิติครุชิติสการะในขยมบองโอนอาเชิญอาเชิญอาเชิญมาบอกมามาคือท่าปีปอนปีปอนอ๋อหนังหนังหนังแค่จังเจี๊ยดอกสลายอ่ะยมเจี๊ยบตัวนเราทำอีบ้านสบายกองจะบอกไงวันนี้ยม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 สมสมแต่วันนั้นคอมพลีทดาบเนี่ยนั่งพูดถูกทอดเลยยมมาบ้าเอ้ยยมโยดักบาลานดักซุ่มกายเอาอยู่ดำใบเอาวิบันดักสักสอบตัวนี้ดักเลอเอาอย่างยมดักโยสอบมาดิหันนั้นหายสอบไปสอบไปหายสอบไปปันไทยเจ็บบงโอ้โหยมเมาใช่ยมมันตัวกระดับปากจังเจจังสู้คังคังอ๋อลูกน้ำมีนอยู่บอลอะไรเตี้ยได้มีนภาษามองเฮ้ยไม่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 ที่มวยที่มวยคือไอ้บอลบอลขมายเยอะเนี่ยขมายเยอะบาดเตี้ยมเตี้ยรู้จะติดท่อนกน้องประเทศกัมพูชาเยอะประเทศทับไตเยอะทับไตเก็บส่งก้อนกับสมัยก่อเยอะสองทรายนี่อัดบ้านอาบิบวัดประเทศเต้แม่แม่จะบอกผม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 อะไรนั่งเนี่ยนาชาตามชาเอาเสียต่อเรียอ๋อมาสองทรายนี่รถทับไปบ้านอาบิเธอไอ้มันติดซอกแม่จะบอกผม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 บวยปีไปแม่จะบอกผม
รถทางไปบ้านเราไม่เจอใช่ไหมบ้องไม่เจอใช่ไหมบ้องช่วยอยู่ตึงในแต่กรอกรอตึงกรอตึงไม่ใช่บ้องเอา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 แน่แกกดยัยเธอเอากรอตึงมั่งเอาเมียนมายืมเอากรอไปตัวชายกรอตึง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 แม่เจ๊บ้าพ่อนแม่เจ๊บ้าพ่อนฮ่าฮ่าฮ่าโดนลุกโดนโดนมันโดนโดนลุกโดนโดนแม่เจ๊บ้าพ่อนคือสำคัญก็บ้าพ่อนแม่เจ๊บ้าพ่อนแม่เจ๊บ้าพ่อนไอ้ยังจับไอ้กวนยัยอ๋อหมอจังจังจังบ้าเมียนตาจับเหนือปุ๊บอ๋อไม่เชิญจบแล้วจ้ะข้อไม่เจ็บบ้าพ่อนตั้งหาก็ถ้าอายุบ้าพ่อนจะได้ชราหน้าทายนี่ดูจีบ้าแค่ไหนนะหกปรามหกปรามโรยบานโอ้บุญเมินบุญเมินจังไอ้กูแต่ยังเกิดมือจบมาสั้นจะหกปรามทองมาเตะหนังเมียนที่ปรามเนี่ยหรือจะดอกเนี่ยสรุปประมาณบุญเมินบุญเมินหรือมาแค่ประมาณมาเพิ่มมาโรยดอลลาร์โรยดอลลาร์ให้โรบานโรบานเลยมาท่าจะมาบอกจังกูแต่ยังจะออกคนนี้สนับพวกขยมแต่ไปบุญเนี่ยนี่ช่วยสังกูบาดยึดชายที่ได้แต่งอนพูดยิ่งตามอนเมาช่วยสังครูปองโอนสังครูบาดนี่จิ้มเซ่เนี่ยไอ้เอาพวกมาดิมันเอาจิ้มพวกมาดิสังครูข้างเอาปองโอนมีนยาเนื้อยาเนื้อมีนสาบสาวมีนวัดอารามมีนมันจิ้มอะไรกินมีนเตะอะไรตั้งยังทั่วมาแทนจิ้มยังทั่วมาแทนช่วยพิจิตรมีนคลังแมนแต่ก็มีภาษาอ๋อยังมองดิบาดไม่ใส่ใส่ยกกำหั่งจังมีกระทงยังใส่เตี้ยเราจะติดท่อติดท่อฮะบาดโซ่กรอนักกรอนักกรอเนี่ยนะเมียนเนี่ยนะกรอบอกโอนจากต้มเมื่อการมันกัดเรียงมุมมันกัดขนมตะเท่าดอกบอกเอาไปเนี่ยมุดยังไม่ตึมบอกใส่กี่เรื่องรอซะมันจะบอกโอนมันจะบอกโอนบอกไงเซลบอกใส่เตียนบอกไงเซลปากหัวพี่ไอ้คือไม่เอาจะไปเกี่ยทำใจยังเนี่ยทำใจสลายตะออกนี่เตี้ยมเตี้ยรถสักไรเพียบสักไงดาวตะนาถอดบานไม้กระหอบปั้นงานอาโกสำลับหมักบอกไม่ได้ที่ออกนะเอางี้นี่บ่ปอนจ๊ะต้มบ่าได้ធ្វើការมันកើតខ្ញុំនឹងពេញធុងកែរ៉េម្នាក់មួយម្នាក់មួយដើម្បីលក់លួងក្មេងក្មេងយំតំឡងការងារប៉ះពាល់ប្រជាជនយើងត្រូវទៀមទាទៀមទាបើរដ្ឋាភិបាលមិនដោះស្រាយទេតាមទំនួលពលយើងខ្ញុំទេនឹងចុះចេញទី1យើងធ្វើឲ្យព្រះសង្ឃមានលេខអត្តលេខត្រឹមត្រូវដាក់ឡាក់ត្រឹមត្រូវស្បងស្បងមានលេខមួយដែរกรรมกรเตะกรรมกรเธอมีพระเลยโจลตึกอะไรไม่ลงเตะบางตัวมีเล็กมาเกเล็กตอบเล็กไปเล็กบุญลงพี่อาจมีเล็กเล็กเตะลงก็ลงก็บ่ขยันนะพระเล็กใหญ่เธอจังประซองอามินเลยเตะสลายโจสลายโจข้างอ่าแล้วเจ้แม่เต้บองเปาบ้าแม่แม่ยมจังตัวเจ้อ่าแล้วคางบองมีภาษาจับนู้บ้าจับแล้วบ้ายมตัวสกอลบ่ทาคางบองมีภาษาจับเพราะยมจังอ่อยงาทอแดนได้ให้สมัติเกิดลูกทัวตามนิติวิธีสมัติเกิดงาทอแดนได้เมาคุณสู้อ่าลูกมาชกสัตว์สัตว์เจริญได้แต่ชกทัวตามนิติวิธีน่าหาวงับอยากเคลียร์ตึกอยากเคลียร์ตึกอยากเคลียร์ตึกของเอ้ยโอ้ไอ้กัดบังเลยไอ้น้อน้อน่าจะขอน้ำเชิญน่ะบองบองพงเคยยังจังเมาสดับจันนะบองบ่ายเจเคยไงอันนี้วิจิจารณ์นี่จรณาได้กี่หายตาอัดบางก้าจรณาจรณาได้อัดประยาวให้เพื่อเอาบองพงยังมีทิพย์ชูจับบอลการเอามีนาเตปไตให้เวียนหางบับลันสแต่ดังใบปีเตปไตดังใบยุติท้อให้กำจัดอำเภอปกอลุยการเป็นผู้เวียนปกอลุยกันนั้นละมองไอ้จะลุยกลางกี่ดาวแม่ชมสัวโกกาไม่ได้คลาไม่ได้อัดเล็กเอาลูกวัยอัดเล็กเอาลูกเชื่อเตจ้าไอ้เมียนมาเอ้มวยเจี๊ยดทุกครั้งยมสู้ก็แต่เธอไม่คลาก็ท่าสมผังฮันโกกาก็ไงสละติงจะตุยจะตุยไทยมวยมันเนี้ยสังบานแต่ทานนี่คือจีโดยชาจีกาได้ยืงเตยยุดดังตะงอกนี่ต้องตะชื่อสมใดผู้อ่อนนั่งกาหน้าเวียนน้อบองโอนเธอปฏิกรรมกาหน้าเวียนมีปัญหาไอ้มวยกาล้างคือเนาะเวียนมันบานเลยรุมซอกรุมตุก
จมุ่ยบองโอนเต้บองโอนตีมุ่ยเธอปฏิกรรมเขาฉบับเราสาบิจูบตาจังไอ้ดอกอันน้ำมีรถนายไอ้เกย์เมาในเธอกาในโดยทางบอกกราบก็มีปฏิกรรมได้เวียเกจูบเต้ผู้วิอัดสอบฉบับตอนจังบองโอนเธอมีโต้ไอ้เวียไว้เนาะเวียเมย์ในความโต้จมุ่ยบองโอนเต้นั่นเป็นลากระเป๋าออสเตปัตเคยเสียไปบองโอนเต้นั่งธรรมดากันนายังทัวร์เขาในเต็มวิธีบอกฉบับจังกี่อายมินสุดแกอุทาทัวร์ตามฉบับบิงจังไรพวกตามพุทธบุตรชมดังง่ายก่อนจังดังก่อนจังเอามือนั่งเหวี่ยงไม่ได้จังยังมีตาไม่ในซูซีนก็ดังได้อันนั้นจมน้อยจีมวยประมาณใครมุดบอกโอเนียปามือตูตูเด้ส่งใบแต่องกาอายโอ้ายได้ชื่อองกาบอสระอเมริกได้เกสแมปรูดเป็นนึกมือมาเตะสิบตรงมาเตะบอกไปเชียร์โปรตุเกสตายเกสลังในคณะปะนาเกสลังในทางรัฐบาลรัฐบาลมือนั่งจมูกรัฐบาลมือคณะปะประจังเกสิบตรงมาเตะมือนักปะไปเชียร์ชวนนักจัดซับผมเปิลเพริ่ยจ้าจ้าโอ้ยผู้น้องเมียนเถื่อนมาเพย์เชียงเพริ่ยนั่งโอ้ยเบี้ยมาบุกสลบบองโอนประชาชนมือตาวิอาชนะตาลุยอาชนะเต้จังบองโอนเธอยศดังทาទៅពីនិតឈ្មោះនៅតាមទីសកាដែលបងប្អូនបានចូលឈ្មោះបានដឹងហើយបានចូលឈ្មោះនៅតាមទីសកាសង្កាត់ឃុំរបស់បងប្អូនចាចំណុចទី1ចំណុចទី2គូឲ្យចំលេខរៀងទី4 4 4ដដែលដោយកាលកន្លងទៅអញ្ចឹងកាលអាណត្តិទី4អញ្ចឹងបាទខាងអាណត្តិទី4ដល់អាណត្តិទី5នេះក៏ទី4ដដែលអញ្ចឹងបងប្អូនកុំភ្លេចថ្ងៃ28កក្កដាសប្តាហ៍ទី4នៃខែហ្នឹងជើញទៅទាំងអស់គ្នាខ្ញុំព្រមចាំទៅទេទៅហើយពួកវាមិនអាចធ្វើអីយើងបានទេយ៉ាងច្រើនវាមកទៅអញ្ចឹងព្រោះតែយើងជឿវាលងគឺអត់ប្រយោជន៍ទេលោកគេថាខ្ញុំចង់ដឹងឲ្យវាព្រោះមើលតាវាព្រោះដល់កម្រិតណាចិត្តខាតការងារមកបាត់នឹងចង់ដឹងចារឿងនេះមួយទៀតណាឃើញតែសំបីតែណែប្អូនរបស់គេមួយណាតែគាត់អញ្ជើញមកនៅរួមជាមួយនឹងយើងនឹងគាត់បានគាត់ដឹងថាគាត់ជាសាច់ជាឈាមបង្កើតផងនៅបានចុះតងមបងប្អូនយើងដែលជាសាច់ដល់ពេញទៅនៅជាមួយបានដែរព្រោះឥឡូវភ្លេចអស់ប្រោចតនគ្រាន់តែរឿងសត្វបតិមិត្តមួយព្រោះដូចអញ្ចឹងអានេះគេថាវិញ្ញាណខណ្ឌនៃអ្នកសូត្រង់ដែលបានស្លាប់នៅក្នុងរបបពលពតណា38ខែ20ថ្ងៃនេះសំបីតែតុលាការផ្នែកហមឥឡូវនេះស្អីណែអីណែនួនជាណែឈឺសំផងខសារភាពថាការពិតរបបនឹងបានសម្លាប់ណែពជាប្រកណែយើងមែនហើយបែជាអរិយស្អីមកស៊ីស្អីមេបៈនឹងស្រាប់តែថាមិនមែនជារឿងសពមិនឥឡូវភ័យខ្លួនរត់ចោលណែនៅណែនៅគុកទួលស្លែងតែមានសមាគមជនរងគ្រោះក៏លោកតាជុំមីកំពុងធ្វើឲ្យគាត់នឹងមិនធ្វើបាបទេប៉ិនឲ្យចេះទទួលកំហុសព្រោះម៉ែក៏ស្លាប់នៅក្នុងរបបហ្នឹងដែរឲ្យមកដុតធូបសុំខមាទោសបលឹងជនរងគ្រោះទាំងនោះហើយនឹងបញ្ជាក់ជូនចំពោះសាធារណៈជនយើងទាំងអស់ប្រជាពលរដ្ឋយើងទាំងអស់ថាខ្ញុំបាននិយាយខុសមែនចឹងគុំតែថានេះវាចប់បាត់ហើយចូលមកស្រុកបិញបានប៉ិនបើមានកំណត់ដើមចឹងប្រហែលថ្ងៃទេទេដល់ពេលហ្នឹងពពុះពះរឿងហ្នឹងតាំងតែចេះចុះទៀតបាទបាទទូចំលេខរៀងទី4ចាគណៈបតិវតាចា